สบายดีพี่น้อง สบายดีพี่น้อง สิไปส่งเป็ดบ้านบ่าวสอนเนาะ เพิ่นสั่งเป็ดที่คั่วแล้วนำบ่าวแขกสองโต เพิ่นสิเอาไปเฮ็ดแนวใดกินแหละ สองโต 320 บาท ไปพี่น้องไปส่งนำกันที่บ้านบ่าวสอนเนาะ มาส่งเป็ดบ่าวสอน เพิ่นสั่งเป็ดสองโตเนาะ 320 บาท เป็ดสองโตที่คั่วแล้ว มาส่งบ้านเพิ่น รับแขกก่อนมื้อนี้นะพี่น้องเอ้ย สบายดีพี่น้อง มื้อนี้บ่าวแขกมาส่งเป็ดได้มื้อนี้นะ ถืกเลขบ่ จั่งว่าสั่งเป็ด มาส่งเป็ด บ่แหละ เฮ้ย ก็อยากกินนี่แหละเนาะ บ่ถืกกะเนาะ เดี๋ยวว่าถืกเลขเลยจั่งว่า เฮ้ย แต่ละมื้อนะ แต่ละมื้อนะ ถ้าเอฟอยู่หากบ่ทันจักมื้อ แบบบ่อยากสะ ว่า ว่าบ่าวสอนถืกเลขบ่ จั่งสั่งเป็ดตั้งสองโต เพิ่นสิมาตาเลือดกินบ่เนาะ ตาเลือดกินแล้วแหละ แซ่บๆ มาส่งบ้านใหม่บ่าวสอนเด้อ มาส่ง ให้เพิ่นพาส่ง คือว่าส่งแล้วเด้มื้อนั้นนะ ส่งก็ยังบ่คัก ส่งแล้วข่อยว่ากดอยู่บ่มื้อนี้ กดอยู่บ่ กด กด มื้อนั้นน่ะบ่ได้กดเลยเด้ เงินงาม เอามาเชิญเข้ามานี่ ทันได้แล้วซ้ำเฮือนงามกะ มาเบิ่งนี่ เฮ็ดเฮือนระยะ 2 เดือนเท่านั้น 2 เดือนกะ คือห้องน้ำนี่กำลัง เขาขุดสร้างกันยังบ่มาจักเทื่อ อุ้ย สิผลิต ต่อคอสักโครกลงไปพุ่นเลย เฮ็ดห้องน้ำในอันเฮือนเลย ติดในเฮือน คักแล้วเนาะ อันนี้เป็นบ่อนอันไว้ตู้เย็น แล้วก็ไว้เปลี่ยนเครื่องเปลี่ยนหยังนี่ มาห้องตัวนี้นะ บ่ได้อัดดอกห้องตัวนี้นะ ปล่อยนี่เลย อุ้ย คักอีหลี คันแม่นถืกลอตเตอรี่มื้อนี้น่ะสิ มันแล้วเลยนะ มื้อเดือนหน้านี่นะ แต่ว่าอันถืกลอตเตอรี่ก็สิแล้วคือเก่าหั่นแหละ ถ้าห้องโถงน่ะบ่ใหญ่ มาเบิ่งนี่พี่น้องเอ้ย เอาแขกที่เพิ่นมาถ่ายน่ะ ลางเทื่อเพิ่นก็มา เพิ่นมีจักห้องนอนอันนี้นะ สามห้องนอน อ้าว คนจักคนจั่งมีสามห้องนอน สามคนให้เนาะ พ่อแม่ลูกเด้ อยู่คนละห้องโลดบ่ แม่น อยู่คนละห้อง บ่าวแขกเพิ่นมาเบิ่งนี่ก็บ่แม่นเพิ่นอันนั้นใด ลางเทื่อเพิ่นมีแผนการจะเฮ็ดเฮือนนะ ก็เลยมาเบิ่งเฮือนเฮาไว้ เรื่องเฮ็ดเฮือนน่ะหยุดแล้วบ่าวแขกนะ คันมีเงินก็สิไว้ซื้อกิน เอา เฮือนน่ะบ่งามก็อยู่ไปโลด มันบ่มีเงินหลายแล้วก็มันนี่ นี่สิเป็นเฮือน 3 เมตร 50 คูณ 5 คูณ 5 เมตร กว้างคักอีหลีนะ กว้างคัก ไปบ่อนนอนเด้ เดี๋ยวนี้ช่างบ่ได้มา ช่างว่ายังไปเฮ็ดกำแพงให้เขาอยู่ อีกประมาณอาทิตย์หนึ่งจั่งสิเข้ามาฉาบแล้วก็เทพื้น แล้วก็จั่งสิออกไป ก็ช่างบัวเข้ามาบัดนี้ ทาสีแล้วก็หยิบซ้ำมาติดเลย อุ้ย เว้าคือง่าย เว้าคือมีเงินนี่ ก็มีนั่นแหละ ถ้ามีเงินมันก็ไปปั๊บๆ คือเว้าหั่นแหละ บ่าวสอนว่าก็มี ถ้ามีเงินมันก็ได้ถ่าไปเรื่อยๆ แหละ ช่างคนในบ้านนี้ แม่น ช่างคนในบ้านนี่แหละ เด้ เห็นเป็นของมัน อันนี้บ่กว้างเลยนะ 4 คูณ 3 เมตร 50 อันนี้นะ โอ้ โตเฮ็ดเฮือน ห้องตัวนี้นะ 2 เดือนได้ส่ำนี้ เก่งอีหลี หล่อหรูหราหมาเห่า ช่างพุ่นแหละเก่งเฮ็ดไว ส่ำนี้แหละ นี่ก็สิเป็นห้องอะ ห้องโถงบัดนี้ใหญ่เลยมึงเนี่ย อีกห้องเนาะ อีกห้องหนึ่ง อันนี้ก็บ่ใหญ่ปานใด ตัวนี้ส่ำกันกับห้องนั่นแหละ แบ่งครึ่งกัน เป็นได้ได้ ผ่านอยู่บ่ส่ำนี้นะ ผ่าน ช่างคนลาวบ่แม่นช่างเวียดเด้อ ช่างคนลาว นี่ก็จ้างเขาในบ้าน ส่วนนี้ก็ เบิดไปเท่าใดแล้วบ่าวสอนนี่นะ เบิดส่ำนี่ 3 แสน 3 แสนแล้วบ่ แม่น อันคันแล้วเบิดนี่จักแสนนี่นะ จักแหละ ก็บ่แน่ใจคือกัน เฮ็ดไป ให้ผู้เขาที่เขาเฮ็ดผ่านมาน่ะ เฮือนส่ำนี่น่ะเบิดงบอยู่เท่าใด ฮอดล้าน อยู่ แสนนี่บ่จักบ่ฮอดดอก หม่อง 7 แสนปลาย 8 แสนนี่แหละ อันนี้นะ เขาก็อันจ่ายไปประมาณ 3 แสน ก็ยังบ่ทันได้จ่ายอันนี้เด้ ทันได้จ่ายก้อนอิฐบ่ เออ ทันได้จ่ายก่อฉาบนี่ อ๋อ บ่ทันได้จ่ายค่าช่าง ก่อฉาบนี่บ่ทันได้จ่าย แล้วว่าฉาบแล้วจั่งสิได้เอาเงิน แล้วว่าบ่ทันได้ฉาบแล้ว แล้วก่อซื่อๆ นี่นะ บักกามว่าสิมาทำคลิปจักไปทางใดเลยนี่ กามไผ ลูกไผ เอา บ่แม่นเมียเจ้าวะน่ะ บ่ น้องเมีย อ๋อ ถ้าสมสวนแน่ ก็สิเป็นสวนหน้าบ้านเด้ ไป ลงมาเบิ่งทางพี้ก่อน บ่มีสระว่ายน้ำบ่ โอ้ย สระว่ายน้ำส่วนตัวก็ยังบ่มี เอาสระว่ายน้ำพับไว้แล้วแล้ว ผู้เพิ่น บ้านเพิ่นน่ะมีฮอดสระว่ายน้ำแบบพับไว้ ประมาณนี้คือเป็นสวนหน้าบ้านนี่เนาะ คือว่าสิผ่านอยู่บ่เนาะ ยังบ่ทัน ถ้าเฮือนแล้วพุ้นแหละจั่งจัดสวนหน้าบ้านอีกเทื่อหนึ่งเด้ เอาหญ้าคือบ่อนอันเขาตีบ้านนั่นมาปลูก จั่งว่าคัก โอ้ย เฮือนมันแล้วสิ อันนี้ก็แล้วแล้ว 60 เปอร์เซ็นต์แล้วเฮือนเจ้านั่น เจ้าว่า ประมาณ 40 เปอร์เซ็นต์แล้วตอนนี้ คิดว่านะ 40 อ่ะ 40-50 เปอร์เซ็นต์อยู่แล้วเนาะ มันก็ยังเหลือบ่ได้หลายอย่างเลย ยังเหลือแต่แนวแพงๆ เป็นไฟ เป็นเพดาน ไฟ เพดาน พวกเอี้ยม โอ้ ยังหลายเนาะ คันว่าทันอีหลีก็ขอกู้ขอยืมก็ได้ร้อยละ 10 ก็สิเอาแหละ ส่ำแสนหนึ่งนี่แหละก่อน เอาร้อยละ 20 ซะกับบ่าวซอน โอ้ย ข่อยบ่ได้มีเงินปานบ่าวซอนดอก บ่าวซอน อันนี้คือเป็นต้นหยังบ่ เขาเอิ้นว่าต้นหยังกัน เขาปลูกอันต้นกะเด้แหลมเจ็ดขึ้นไปนะนะ ต้นหยังพี่น้องนี่เห็นแล้วเม้นเข้ามาหน่อยเด้อ หากบ่ได้จักว่าชื่อต้นหยัง อันนี้สิเป็นต้น ต้นหมากเขี้ยวอันนี้นะ หมากเขี้ยวของผู้เฒ่า เจ้ามามื้อนั้นยังบ่ทันได้ปกเลย วันนี้นะเอาอันเฟืองมาปกแหละ โอ้ย ก็ย้านว่าคิดว่าเจ้าสิมามื้อลำ ข่อยก็จ้างเขาเฮ็ดกลางคืนจนแล้ว ให้เขามาถ่ายสิตายแล้วว่ามันบ่แล้วนี่นะ ปานนั่นบ่ จ้างเขามาปลุกกลางคืนเลยดิ มันสิเป็นต้นหมากยม ต้นนั้นน่ะก็เป็นอีก พาชมรอบๆบ้านบ่าวซอนเนาะ สวน อันนี้คนไทยเขาเอิ้นอันต้นหยังบ่นี่นะ บ้านเฮาเอิ้นต้นกระบก ต้นกระบก คนไทยจักเอิ้นหยังนะ เป็นต้นไม้ อันนี้ต้นไม้มงคลหยังจักอย่างเนาะ มงคลบ่อันนี้นะ บ้านเฮาเนี่ยว่ามันบ่ดีเนาะ แม่น ว่าปลูกแล้วย่านมันบกเขาว่า ตายแล้วเขาสิบ่ได้ตัดถิ่ม เจ้าว่าต้นมงคลสิตัดถิ่มเฮ็ดหยัง โอ้ย มันสิเป็นหยังเด้ เขาก็เว้าไปซื่อแหละว่าต้นนั้นต้นนี้ เขาดูหาเงินคือบ่าวแขกนี่ 10 สารมันก็บ่ทุกข์จักเทื่อเด้อข่อยว่า มันก็มีกินมีใช้บ่ได้ เว้าคือบ่าวแขกนั่นรวย เอ้า บัดเจ้าของหั่นนะ ก็มีเนาะ คันดูใส่ดูหาคือเจ้าแฮง นี่สิเป็นต้นหมากมอนอันนี้นะ เจ้าคือบ่ต้มใส่ปลาร้า เฮ็ดต้มใส่ปลาร้าได้ได เอาหยังมาต้มใส่ เขาหากว่าตวงปลาร้าน่ะใส่ใบม่อน แล้วก็ใบกระถิน อิหยังนี่แหละ เขาก็บ่จัก แล้วมันเป็นหยัง แต่มันสิบ่เหม็น แซ่บปลาแดกนะ เอามาใส่เบิ่งดีกว่า สิเก็บให้นี่ เออ เก็บมาแน่ อีกมาต้มปลาแดกเหม็นๆ ลองเบิ่ง บัดใส่แบบว่าปลาแดกน่ะเน่าเบิดตอนมันเปื่อยเบิด อย่ามาโทษข่อยได้ เบิ่ง เก็บอันนี้มันสิอึดหยัง คันมาหาข่อยทั้งที คันมาขอส่ำนี้ข่อยก็พอมีให้อยู่นะ อยากได้กว่าหั่นอยู่ ว่าสิมาเอาเงินนำเจ้าอยู่มื้อนี้นะ ซื้อเลขก็บ่ถืก เอ้า บรรดาว่ายังคือบ่เห็นถืกเลขมื้อนี้ โบเลข จัก ของเขาบ่ เลขหยังเขาโทรกัน ซื้อน่ะ 66 เพิ่นออก 77 เขาเฮอกันนะ แม่น ยายผู้เคยพันคิ้วน่ะบอกว่าพันเห็นยาพ่อ แล้วเขาก็ซื้อ 26 66 บ่คิดว่าเลขตัวเก่าสิมาออก มันสิ มื้อก่อนน่ะ เพราะว่ามันสิออก ออกอันข้างล่างน่ะ 77 บ่ บ่ซอน ข้อยก็พันเห็นยาพ่อคือกันนี่ มื้อก่อนน่ะ ข้อยก็พันเห็นยาพ่อ ข้อยก็ซื้ออัน 77 10 คูณ 10 10 คูณ 10 ซื้อน้อย ข้อยละซื้อหลายก็บ่ถืก ข้อยยอมเลย อย่าเว้าต่อ คันเฮาต้องซื้อมันน้อยๆ เอานี่ ซื้อแบบประหยัดอะ เอาเท่านี้อยู่ เนี่ยก็จักสิเฮ็ดหรือบ่ มันมีปลาแดกเป็นขวดแหละ บ่นั้น แต่ละแผนการน่ะ อยากกันทำคลิปอันเก็บเอานี่ซื่อๆ บัดนี้นะ เมื่อฮอดทางแล้วก็แกล้งถิ่มเพิ่นว่า บ่ บ่เด้อ นี่เป็นต้นอันมอน ยังรักษาไว้อยู่ มอน เลี้ยงมอน เจ้าได้มาส่งเป็ดก็ได้กำไรไปแล้วเนาะ ก็สิมาทำคลิปก็อีก สมมุติว่าได้ 4 เหรียญก็ได้เท่าใดนี่นะ สามสี่ เจ้าอย่ามาเว้า 12 ข้อยบ่ทัน 10 เหรียญก็ได้เท่าใด ข้อยยังบ่ฮู้เรื่องเหรียญดอก เงินก็บ่ทันได้มีดอกนี่ อันนี้ คุ้มค่าแล้ว เดือนนี้นะคุ้มค่าจุกขึ้นแล้ว เจ้าละบ่สั่งเป็ดจัก 10 โตนี่ โอ้ย สิมีกำไรหลาย เอาสิเฮ็ดหยังสิเฮ็ดแปลกๆ โตบักหุ่ง นี่แหละสิเป็นสวนบักหุ่งนี่ สายพันธุ์ดำเนินบ่หรืออิหยัง จักแล้ว ดำหยังก็บ่ฮู้แล้วเนาะ สายพันธุ์ตำแซ่บ แม่น อันนี้สิตำแซ่บแต่ว่า เอาบ่เมื่อตำนะ บ่ ข้อยมีอยู่ ข้อยแฮงก็เป็นกระเพาะอยู่ กินตำบักหุ่ง ข้าอันเห็นว่า เขาไปเล่นอยู่เฮือนเจ้าเด้มื้อนี้นะ คือว่า ไผ ไผเล่นเฮือนข้อย เอาเขาอันบ่อาจหยังอันนี้เขาไปถ่ายคลิปนี่ บ่แม่น เขาบ่ได้มามื้อนี้ อยู่เฮือนเจ๊ตุ๋ย เออ เจซีแล้วป่วยเป็นโรคอิหยัง จัก ลาวไปหาหมอเลย กวดอิหยังก็ดีคู่อย่างอยู่ ได้ยิน โอ้ย ข้อยอยากเป็นนำลาว แต่ว่า ตื้อเซิงหลาย ข้อยว่า หาเว้า ลาวก็ได้ผัวเด็กน้อยให้เนาะ เขาเลยเฮ็ด เจ้าอย่าเว้านะท่าน ปิดแต่ปิดแต่งแล้วก็สู้ตายแต่ว่า นี่ หาเรื่อง ผักอีตู่นี่เอาได้ไหม เมือขั่วซะอีหยังน่ะ บ่มีแนวกินบ่ มีในปอก ในปอกน่ะมีสามต้น เหลือเฟือ แต่บ่มีเห็ดใส่ เห็ดปวกออกหลาย เจ้าไปรับเหมามาขายข่อยก่อนบ้านก่อนเมืองเด้อ คันเห็ดบ้านนาหว้าออกนั่น เจ้าสิซื้อโลเท่าใด เปิดมาเลย เห็ดปวกนะ 500 500 เออ เค เอาเห็ดบานเนาะ เขาได้ยินในคลิปนี่เขาก็ได้แพงอีกแล้ว 500 น่ะเอาบานมันบ่ โอ้ย อยู่งามๆแน่นะเฮ้ย นี่มาถ่ายเบิ่งข่านี่ ข่อยมาซื้อนำเจ้าได้นี่นะ นี่ข่าที่เพิ่นซื้อนำบ่าวแขกมาปลูกนะ อันนั้นน่ะ อันนั้น โพดโพว่างาม อันนี้สิเป็นพริก โอ้ย ข่อยอยากจะมาถ่ายคลิปแหละ จ้างเขาเบิดตั้งว่า 400 มาใส่อันนี้ให้กลางคืนเลย เจ้าอย่าเว้าโพด เอา เจ้านั่นแหละเฮ็ดตะมักตะหม่ำเอาเอง บ่ได้เสียเงินย้อนดอกเขาว่า แล้วก็ไปซื้อเฟืองกับก้อนละ 40 อยู่บ้านนาหาไฮ่พุ้น กลางคืน เสื้อเฟืองก้อนบ่มาใส่นะ คันซื้อเฟืองฮุบไป เพื่อสิค้านฮุบไป นี่คู่อย่างเด้อพี่น้อง มันคุ้มค่าอยู่บ่ ข่อยว่าคันไปซื้อข่าซื้อหยังกินนี่ก็บ่เบิดปานนี้ อ้าว ก็มันม่วนในจิตในใจในการเฮ็ดสวนนี่แหละเนาะ ถ้าเครื่องปลูกของฝังเฮางาม เฮาก็มีกำลังใจอยากเฮ็ดได้ เฮ็ดหยัง กดอยู่แต่ว่าคลิปมื้อนี้นะ กล้องมื้อนี้นะ กด ส่วนหนึ่งบักหุ่งก็บ่อยากเป็นปานใด กบอันนี้มันงาม มันอยู่ฮ่มมันเนาะ เด็ดสะอมนี่ เขามาเก็บเอาอยู่มื้อเช้านี่ครับ มันไผก็บ่เอา ยังเป็น เจ้าก็เอิ้นสะอมบ่ อันนี้ภาษา ผักขาเฮ้ย มันบ่ทางลงอะ มันบ่เป็นยอดมันเท่า คือย่างบ่ได้ เอิ้นผักขา อันนี้สิเป็นกล้วยเด้อ กล้วยไข่เพิ่น เจ้าฮู้บ่ อิหยังก็มีคู่อันคู่อย่างเนาะ คันแต่ว่ามี เงิน เงินก็หลาย อันนี้บ่อบ อันใช่ไหม อันนี้บ่นกนะ เออ อยู่พุ่นก็สองหน่วย เด้นี่เจ้าก็มาซื้อเอา หน่วยละ 500 เจ้าเอาไปให้แล้ว โอ้ย ซื้ออยู่ คันเจ้าเฮียนอันสูตรหมักอันนกให้ นี่ จกป่นมันแนวนี้ให้นั่น เขาเจ้าอยากให้มันเป็น เจ้ามีวิธีอัน แล้วก็ป้อนเตาลงไป เฮาเอาขี้ดินจีนูนขึ้นเลย คันไปป้อนลงในนี่เนี่ย ห้วย 8 ปีก็บ่สุก อบน่ะ มันมอดเบิด มันมันปานนั้นบ่ บ่แล้ว มันไผน่ะ มันบ่เฮือง นี่แล้วนี่ เด้เบิ่ง ถ่ายเบิ่งน่ะ ผลของการเฮ็ดยูทูบน่ะ มันได้จำได้ เฮือนหลังบักใหญ่นี่น่ะ เงิน โอ้ แน่นี่ ยูทูบบ่จักอันนั้นน่ะ บ่แน่ดอกไม้ฝรั่งเพิ่นงามแท้ ๆ อันนี้สิเป็นดอกไม้ฝรั่ง คันว่ามันได้จะขึ้นยกซ่องให้เจ้ตุ้ยๆ อีสา เอา ข่อยพอเงิน เอา มันได้หลายแล้วปันหมู่บ่ ลงทุนซะเจ้านะ โอ้ย คันแม่นไปซื้องัวเถิกมาคุณน่ะ 7,000 น่ะ ปีหนึ่งก็บ่ได้กำไร อันนี้พัดเดือนเดียวเท่านั้นได้ทุนคืนเลย ซื้อ 7,000 น่ะ โอ้ย อย่ามีความเว้าเรื่องอีหยัง 7,000 บ่แม่นถืกเลข ก็ได้ดีแล้วเนาะ เฮ็ดอันนี้แหละเนาะ มื้อนี้กอละไม้ กอละไม้กำลังสิออกหน่อ ข้อยสิบ่ได้กลับไปเฮ็ดยูทูบ ปีสิมานี่สิได้ขายหน่อไม้ก็หลายเติบนี่ หลายกอ บ่พอสิได้ขายดอก บ่ได้ไปเอาบ้านพ่อดอกวันนี้ อย่าลืมเด้อ อันเห็ดปวกนั่น บ้านนาหวากนั่น ข้อยเปิดซื้ออยู่โล 200-300 นี่แหละ แต่ น่าว่าวันหนึ่งนี่ 500 บัดนี้ 200-300 อีกเลย เอ้า คันซั่นข้อยเว้า เพื่อฮอดเห็ดปวกออกสิบ่โล 50 เท่านั้นบ่ เพื่อบ้านนาหวาเว้าหั่นเด้ บัดบ้านนาหวาเขาอยากซื้อ เขาก็อยากขายแพงให้เจ้าอีกบัดนี้นะ มีคนถืกเลขหลายบ่ในหัวสิจัง บ่ เลขออกนั่นนี่นะ บ่ได้มีไผถืกหลายดอก เลขออกนั่นนี่นะ เลขมันออกสองเทื่อ เลขออกอันคูณนั่นนี่นะ เด้เมียข่อยก็ ข่อยแล้วย่านกล้องแล้ว เราบ่ได้ถ่ายคลิปดอก นี่แหละ อันนี้เป็นต้นกะเลา เจ้าเคยเห็นอยู่ติ กะเลาแบบหยัง แบบขึ้นในป่าในดงนี่บ่ หรือแบบสายพันธุ์ใหม่ สีอันแถวป่าและเป็นดอกอันนี้ บ่เคยเห็นบ่ ซื้อเบี้ยบ่อันนี้ก็ดี บ่ ไง ไง นี่หาวิธีกำจัดอันนี้ให้ข่อยแน่ เอาอิหยังใส่นี่ พี่น้องเม้นมาแน่ กำจัดหยัง นี่กำจัดอันนี้นี่ ต้นอันนี้นี่ นี่ ต้นบอนบ่ สิกำจัดมันหยัง มันก็งามดีเด้ ธรรมชาติ โอ้ ไปแล้วนะ ใหญ่บักใหญ่ๆ หนึ่งอันนี้นะ เจ้าก็สิใหญ่ เอายาฆ่าหญ้ามาฆ่า เนาะ ตายอยู่บ่เนาะ สิตายฮอดคนพุ้นแล้ว มันอยู่ใกล้นั่นนี่ มันเป็นหยังติ พี่มาเบิ่งข้างนี่ เบิ่งมันสุดซะ กระเทินได้ถ่ายแล้วก็ถ่ายเอามันจนเบิดซะ จบคลิป นี่แหละ พุ้นแล้ว ต้นบักม่วงกะ มันจัง ซื้อเบี้ยละเท่าใด อันนี้คืองามแท้ 140 ซื้อแต่มันยังน้อยพุ้นเลย ปีกาย ปีหนึ่งนี่นะ ได้ปีหนึ่งแล้วนะ ปีหนึ่งแล้วปลูกงามดีเด้ มันคาอยู่บ่ งามอีหลี ปีหน้าก็เป็นหมาก ปีสิมาเนาะ บ่ให้มันเป็นดอกข่อยนะ สิตัดออก อันเด็ดออกตลอดได๋ มันจั่งต้นใหญ่ไว คันซั่นต้นบ่ใหญ่จักเทื่อ เขาว่าบ่ อุ้ย ทางข่อยบ่เด็ดจักเทื่อ นำจั่งกองตอง มันก็เลี้ยงหมากมันน่ะเด้ มียูทูบเบอร์มาถ่ายทำบ่าวซอนช่องแรกเด้นี่นะ แม่น หลังจากห่างหายการทำยูทูบไป 1 ปีเลย เจ๊ตุ๋ยก็ลงทุนไปเท่าใด ลาวก็จนได้ อย่าเว้า จนได้เอาดินตอนหนึ่ง คือการลงทุนอิหยังก็ได้ จนได้เอาดินตอนหนึ่ง มันต้องลงทุน ลาวก็เพื่อสิหาลงทุนได้เนาะ แม่น มึงแม่น ต้นบักม่วง ต้นบักม่วงอีหยัง บ่จะจื่อชื่อมันใหญ่มา ผู้ใดจะสิฮู้ อันนั้นหมากมันใหญ่เนาะ เพิ่นใส่ฝุ่นใส่ปุ๋ย คันปาลงนี่นะ นอนอีเลดลงขี้ดินพุ่นอันนี้นะ เออ ก็ค้ำไว้หั่นละ มันใหญ่ก็คือเก่า ให้สิฮู้ค้ำไว้เนาะ บ่งามขนาดนี้ ส่วนสระว่ายน้ำที่อันถ่ายไปแล้วบ่ได้กดมื้อนั้นน่ะ ก็หื้อไว้แล้ว อย่ามันดอก นี่สระว่ายน้ำส่วนโตเพิ่น แม่น น้ำร้อนเฮาก็มาแช่น้ำ นี่ มันสั่งว่าแต่เนี่ยนี่ ต้นบักม่วงน่ะ มันสิเป็นได้เด้ สมมุติว่ามันใหญ่มันก็โก่งลงพุ้นแหละ เขาสั่งมันบ่ได้เป็นแต่นี่ มันเป็นแต่เอาเด้ มีต้นลำไยเนื้อลาย แม่น คือว่าแถวนี้นะ คือว่าข่อยบ่จักต้นแรกที่ปลูกติดนะ เนาะ แถวนี้บ่ได้มีเด้อ ลาวว่าปลูกก็บ่เป็น แล้วก็สั่งมาอยู่เบี้ยมันนะ ฮะ สั่งมาปลูกอยู่แม่นบ่ สั่งอันนี้นะ แต่ว่ามันบ่ติดบางคันนะ เขาว่ามันปลูกยากเติบเด้ แม่น ของข่อยบ่ติด อาจสิเป็นนำบุญวาสนาข่อยก็แล้วกัน แม่น ปลูกต้นลำไยเป็นเด้ ก็เป็นส่วนหนึ่ง ต้องมีวาสนาจังได้ น่าสิเป็นต้นชมพู่อันนี้นะ ชมพู่ก็มี ปลูกเอาซะแล้ว ถ้าแม่นดินกว้างน่ะสิปลูกอย่างละห้าต้น ห้าต้นเป็น อันนี้หมุนเวียนเด้ อันนี้ขามหวาน มะขามหวานน่ะตายแล้วต้นหนึ่ง ต้นหนึ่งยังบ่ สายพันธุ์เพชรบูรณ์บ่ จังวะ จังสายพันธุ์อิหยังครับ เป็นตาตายได้เลยเบิ่งกะ อันนี้เด้อครับ เราบ่ได้ปลูกเป็นเอง ต้นตะกบ แม่น บักสีดา หรือพลัง ไล่เม็ดบ่ เม็ดอะยะอยู่อันนี้ หลายเม็ดอันเนี้ย เฮ็ดต้นอะไรเนี่ย ปลูกก็ง่ายอยู่แล้ว บ่ได้ยากอะไรเนี่ย ต้นหยังอันนี้เขาเอิ้น เอิ้นว่าต้นแผ่บารมี นะ มีแต่แนวเพิ่นเอามาปลูก ต้นแผ่บารมี ข้อยก็อยากได้เด้ คันมีเงินสิไปซื้อมาปลูก เดี๋ยวไปซื้อต้นละถืกๆ หนึ่ง เอาต้นแผ่บารมี อยากมีบารมีคือกัน ต้นบารมี พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อ มาชมบ้านบ่าวซอนนะ เจอกันคลิปหน้าเด้อพี่น้อง กดแล้วบ่คลิปนะ กดแล้ว กดแล้ว สบายดี พ้อกันคลิปหน้าพี่น้อง มื้อนี้เฮือนงามๆ คู่กับคนงามๆ คนมีบุญบารมี ลาวว่า แล้วได้เฮือนงาม ลาวว่า คันคนบ่มีบุญบารมี บ่มีเฮือนงาม เว้าอีก